Far away from like the Beautiful. I've seen that. yeah. It's also been nice. Dude. 했을 때도 좀 힘들었어. 밑에가 좀 많이 타서. Ê, sao mấy cái cây mọc được như vậy hay quá. Mấy cái cây mọc được như vậy thấy không? Tried so many times. Yeah. It's really expensive. Yeah, I feel fortunate. Yeah. 오늘은 날씨가 겨울 느낌을 확실히 주네요. 바람도 차디차고. 안녕하세요. 저기 앞에 보이는 것이 63층 건물 같아요. 빌딩 63층. 조그맣게 보이죠? 남산 8령. 남산 8령이라는 것은 조선 태종 때 한성부사를 지낸 정효가 남산의 빼어난 8가지 경치와 조망에 대한 시를 지어 읊은데 이를 남산 8령이라고 한다 라고 기재가 되어 있습니다. 남산 강장 쪽은 사람이 엄청 많아요. 타오죠? 타오 쪽으로.
이쪽으로 내려가면은 장춘당 쪽 같기도 하고. 이 길이 사람들이 별로 없는 것 같아서 이렇게 샛길로 내려와 봤더니 여기도 소나무, 여기는 이쪽은 소나무가 많네요. 훅을 걸쳐는 물과 퇴비가 필요 없는 언덕으로 안에 있는 나무들이 썩으며 풍부한 유기물과 물, 영양분을 제공하는 동시에 미세기후와 환경을 풍부하게 만들어요. 이렇게 만들어 놓은 곳이 훅을 걸쳐입니다. 훅을 걸쳐. 생소한 단어였습니다. 이러다가 남산을 한 바퀴 돌 것 같은 느낌이 듭니다. 원래 왔던 길로 다시 가야 됐었는데 올라올 때는 케이블카 타고 올라왔어요. 케이블카 타고 올라왔는데 타워 쪽에는 사람들이 너무 많이 계셔서 영상 촬영하기가 힘들고 두루두루 남산
서울시 모습을 영상을 담으려고 이렇게 걷다 보니 낯선 길, 낯선 곳에 있답니다. 집은 알아서 잘 찾아가겠지요. 제가 참나. 오늘 엄청 추워요. 손도 시렵고 그래서 장갑도 꼈답니다. 이 길이 시내 쪽으로 내려가는 길인 줄 알았더니 다시 와우 바람.